สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี่จะเป็นประวัติของเซียนหนุ่มค่ะ วันที่ 24 ที่ผ่านมาเนาะค่ะ ของเซียนหนุ่มเข้าไปบน 77 ค่ะ 77 ของเซียนหนุ่มเข้าไป 677 สามตัวบนค่ะ 16 ล่างเนาะ 7 เพิ่นเข้าไป เซียนหนุ่ม เอฟซีเป็นจังใดเนาะค่ะ ดีใจนำเด้อ ถ้าโชคถ้าหมานกับเซียนหนุ่มเนาะค่ะ ถ้าได้นำเพิ่นก็ดีใจด้วยเนาะค่ะ ถ้ายังบ่ทันได้ก็ไปต่อค่ะ วันจันทร์เนาะ เป็นมื้อนี้เนาะค่ะพี่น้อง วันจันทร์ที่ 27 เนาะ มาไปต่อค่ะ มื้อแลงกับเซียนหนุ่ม ลุ้นกันใหม่ไปต่อ ไผโชคไผหมานก็ดีใจนำค่ะ ยังบ่ทันได้ไปใหม่เนาะค่ะ ไปใหม่ เอฟซีเซียนหนุ่ม ไปใหม่ค่ะ เอฟซีเซียนหนุ่ม วันที่ 27 ลาวพัฒนาค่ะ วิ่งรูดเพิ่นให้มา 0 กับ 2 สองตัวสี่หางค่ะ 03 04 23 24 เบิ้ลจะมี 00 22 ค่ะ สามตัวสามหาง 123 124 204 วิ่งรูด 0 กับ 2 ค่ะ สามตัวสามหาง เอย สองตัวสามหาง 03 04 24 ค่ะ สามตัวนี่สองหางค่ะ เพิ่นเน้นให้ 124 204 พิจารณาพี่น้องเตรียมแคปหน้าจอ เอฟซีของเซียนหนุ่ม ไผจะไปต่อกับเพิ่นมื้อแลงเนาะค่ะ ลาวพัฒนาเซียนหนุ่ม กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ แคปหน้าจอเราไปต่อค่ะ หน้าจอเราไปต่อ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง เป็นเพียงแนวทางเนาะค่ะ พิจารณารับชมรับฟังเนาะ เลขล็อกกิ๊กค่ะ สาวน้อยหน้ามนคนน่ารัก 677 16 วันที่ 24 ที่ผ่านมาเนาะค่ะ เลขล็อกกิ๊ก เบิ่งประวัติสองงวดค่ะ เจ๊ตาให้เบิ่งสองงวด ไม่เป็นไรเนาะค่ะ หลุดแล้วก็หลุดเลย ของเก่าหลุดไปของใหม่มาค่ะ บ่เป็นหยัง เจ๊ตาให้กำลังแรงใจหลายๆ ให้กำลังใจต่อคือเก่า ให้แบบหลายๆ คือเก่า หลุดไปสองงวด ให้กำลังแรงใจ ให้กำลังใจซึ่งกันและกันคือเก่าเนาะค่ะ กราบขอบบุญขอบคุณเลขล็อกกิ๊กค่ะ ของเพิ่นเป็นช่องใหญ่แล้วเนาะ เอฟซีเพิ่นล้นหลาม เลขล็อกกิ๊ก กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ แนวทางของเลขล็อกกิ๊ก กราบขอบพระคุณเป็นอย่างสูงค่ะ เฮามาไปต่อไปใหม่ตามวันที่ 27 2 ทุ่มครึ่งเนาะ กับเลขล็อกกิ๊กค่ะ วิ่งรูดเพิ่นให้มา 0 ตัวเดียวเด้อค่ะ ล็อกกิ๊ก 0 ตัวเดียว มองกล้อง เอฟซีว่าจังใด 0 ตัวเดียว สองตัวค่ะ สี่หาง 10 0 20 50 60 สามตัวสองหาง 620 660 เด่นสองหางนี่ 20 กับ 60 ค่ะ อันนี้เน้นทอกันสามตัว สามตัวสองหางเน้นทอกัน 620 660 ค่ะ เด่น 0 ว่าจังใด เอฟซีแคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกกิ๊ก น้อยๆ เน้นๆ เจาะๆ น้อยหางอยู่เด้เนาะพี่น้อง เลือกเอาเบิ่งเอา แคปหน้าจอไว้ไปต่อเนาะค่ะ เอฟซีใหม่เพิ่งผ่านเข้ามาเห็นเนาะ เอฟซีใหม่บางเทื่ออาจจะบ่เคยเห็นแนวทางเลขล็อกกิ๊กเลยเนาะค่ะ อาจจะเพิ่งผ่านเข้ามาเป็นครั้งแรก รับชมรับฟังแล้วชอบคลิปนี้ก็กดไลค์กดแชร์ค่ะ กดติดตาม อย่าลืมเด้อค่ะพี่น้อง กดกระดิ่งแจ้งเตือน จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวยเนาะค่ะ ถ้าชอบถ้าติดตามอยู่ กดกระดิ่งแจ้งเตือนค่ะ จะได้ทันใจเนาะ ลงปุ๊บเห็นปั๊บ ชอบก็จัด ขัดก็ผ่านเนาะ เผื่อชอบเนาะค่ะ เผื่อมัก เผื่อชอบ เอาที่เฮามักเฮาชอบนั่นล่ะ บ่ชอบเฮาก็ผ่านไปเนาะค่ะ ชอบเฮาก็แคปหน้าจอไว้ กดติดตามไว้เนาะ เอาไว้ลุ้นงวดหน้า ลุ้นงวดหน้า เบิ่งงวดหน้า เอาไปต่อค่ะ แคปหน้าจอ ล็อกจิกแล้วมาไปต่อ ไปต่อกับเซียนจิระค่ะ เซียนจิระ วันที่ 24 ที่ผ่านมาเนาะค่ะ เซียนจิระหลุดไป บ่เป็นหยังค่ะ ให้กำลังแรงใจคือเก่า กราบขอโทษขออภัยแทนเซียนจิระเนาะค่ะ ขออภัยเอฟซีของเพิ่นที่แนวทางบ่เดินบ่เข้าเนาะ ขออภัยหลายๆ มาไปต่อไปใหม่ค่ะ กับเซียนจิระ วันที่ 27 เป็นวันจันทร์เนาะค่ะ 2 ทุ่มครึ่ง มื้อใหม่ไปต่อค่ะ เป็นมื้อใหม่แล้ว วันที่ใหม่แล้ว เซียนจิระ เตรียมแคปหน้าจอเด้อค่ะ เอฟซีเพิ่น วิ่งรูดค่ะ วิ่งรูด วิ่ง 9 ตัวเดียวค่ะ 9 ตัวเดียว สองตัวสี่หางค่ะ 92 93 95 97 สามตัวสองหาง 095 093 ค่ะ วิ่ง 9 ตัวเดียว เน้นสองหาง 95 กับ 93 ค่ะ สามตัวค่ะ สามตัวสองหาง 095 093 ค่ะ แคปหน้าจอค่ะ ใครจะไปต่อกับเซียนจิระเนาะ ไปต่อกันค่ะ กราบขอบบุญขอบคุณเซียนจิระหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง ไปต่อค่ะ เซียนซุ่มค่ะ เซียนซุ่มวันที่ 24 ที่ผ่านมา ลาวพัฒนา 6 บน 6 ล่างค่ะ เข้ามาตัวเดียว สองตัวมาหนึ่งตัวเนาะค่ะ สองตัวมาหนึ่งตัว เซียนซุ่ม ประวัติสองงวดค่ะ ประวัติสองงวดเจ๊ตาให้เบิ่ง ไปต่อกับเซียนซุ่มค่ะ มื้อนี้วันจันทร์เนาะ ไปต่อกับเซียนซุ่ม วิ่งรูดของเพิ่น มาไปต่อกัน กราบขอบบุญขอบคุณเซียนซุ่มค่ะ ที่ให้แนวทางมาวางทางช่องให้เจ๊ตาเนาะ กราบขอบพระคุณหลายๆ ค่ะ วิ่งรูดเพิ่นให้มา 9 กับ 0 ค่ะ สองตัวสี่หาง สองตัวสี่หาง 90 01 92 02 เบิ้ล 99 00 901 092 090 วิ่งรูดเด่นท่อกันเด้อค่ะ 9 กับ 0 วงกลมให้ทั้งสองตัวเนาะ เซียนซุ่ม เน้นสองหางค่ะ 92 กับ 02 สามตัวเน้นหางเดียว เน้นหางเดียวเด้อค่ะ สามตัว 092 จับตามองแล้วแคปหน้าจอไว้ค่ะ ใครจะไปต่อกับเซียนซุ่มเนาะ กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ แคปหน้าจอค่ะ ใครจะไปต่อกับเพิ่น 2 ทุ่มครึ่ง ลาวพัฒนา กราบขอบบุญขอบคุณเอฟซีทุกท่านเด้อค่ะ ที่เข้ามาเบิ่ง มารับชมรับฟัง คลิปใดเพิ่นก็เข้ามา มาติดตามรับชมรับฟัง ให้กำลังแรงใจทางช่องน้อยๆ ของเจ๊ตาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูงเนาะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนา 2 ทุ่มครึ่ง 2 ทุ่มครึ่งมื้อแลง ขอให้โชคดีเนาะค่ะ มื้อนี้ก็ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะพี่น้อง สุขภาพย่อมมาก่อนเสมอเนาะ ปลายฝนต้นหนาวค่ะ ดูแลตัวเองให้ดีเนาะ ให้เฮาแข็งแรงเนาะค่ะ แล้ว ก็เดินทางไปไสขอให้ปลอดภัย เดินทางไปขอให้มีโชคค่ะ กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบพระคุณหลายๆ คลิปนี้ก็สวัสดีค่ะ